ޞަލާޙުއްދީން ޔޫސުފް އިބްނު އައްޔޫބް ނުވަތަ ޞަލާޙުއްދީނުލް އައްޔޫބީ މި ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ ހިޖުރައިން 32 ވަނަ އަހަރުގެ ތެރޭގަ ތަކްރީތު ކިޔާ ރަށުގަ. ތަކްރީތަކީ ދިޖިލަތު ކޯރުގެ އައްސޭރީގައިވާ އާބާދީއެއް. ޞަލާޙުއްދީނަށް ދުނިޔޭގެ ތަންދޮރު އެނގިވަޑައިގެން އިރު، އަލް ގުދުސް ވަނީ ނަޞާރާއިންގެ އަތްދަށުގަ. އޭރުވެސް މުސްލިމުންނާ ނަޞާރާއިންނާ ދެމެދު ދަނީ ހަނގުރާމަ ކުރެވެމުން. މި ހަނގުރާމަ ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން ދެމި އޮތް. މި ހަނގުރާމަޔަކީ ޞަލީބީ ހަނގުރާމައިގެ ނަމުން މަޝްހޫރުވެފައިވާ ހަނގުރާމަ. ޞަލާޙުއްދީން ވަރަށް ޅައުމުރުފުޅުގައިވެސް ގިނަ ގިނައިން ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދީނީ ވާޖިބުތައް އަދާކުރައްވާ. ކުޅިވަރު ކުޅުއްވާ ވަގުތު އަންނައިރަށް ދުވެ ވަޑައިގެންފަ ވަޑައިގަންނަވަނީ އަސްކޮށިތަކުގެ ކައިރިއަށް. ވަރަށް ޅައިރު އަސްދުއްވަން ދަސްފުޅު ކުރައްވައިފި. ޞަލާޙުއްދީންގެ ބައްޕާފުޅަކީ ވެސް ވަރަށް ކުޅަދާނަފުޅު ބޭފުޅެއް. އޭނާގެ ނަންފުޅަކީ ނަޖުމުއްދީނުލް އައްޔޫބީ. ޞަލާޙުއްދީންގެ އުމުރުފުޅުން 8 އަހަރުފުޅުގަ އޭނާގެ ބައްޕާފުޅަށް ބައުލަބަހުގެ ގަވަރުނަރުކަން ލިބިވަޑައިގެންފި. މިކަމާ ގުޅިގެން ޞަލާޙުއްދީންގެ ބޮޑުބޭބެ އަސަދުއްދީނަށް އެއްގަމު ސިފައިންގެ އެންމެ މަތީ ވެރިޔާގެ މަޤާމް ލިބިވަޑައިގެން. ޞަލާޙުއްދީންގެ އުމުރުފުޅުން 20 އަހަރުފުޅަށް އޮއްވާ، މިސްރާ ހަނގުރާމަޔަށް ދިޔަ ލަޝްކަރުގެ ވެރިއެއްގެ ގޮތުން ވަޑައިގަންނަވަން ޖެހިވަޑައިގަތީ އަސަދުއްދީނަށް. ޞަލާޙުއްދީނު އޭރު އަދި ހަނގުރާމަ ކުރައްވާ ހިތްޕުޅެއް ނުވޭ. ނަމަވެސް ބޮޑުބޭބެގެ އެދިވަޑައިގަތުމުގެ މަތިން މިސްރާ ހަނގުރާމަޔަށް ދިޔަ ލަޝްކަރުގަ ޞަލާޙުއްދީން ބައިވެރިވެވަޑައިގެން. މިއީ ޞަލާޙުއްދީން ހަނގުރާމައެއްގަ ބައިވެރިވެވަޑައިގެން ފުރަތަމަ ފަހަރު. އެތައް ހަނގުރާމަތަކަކަށްފަހު މިސްރު ބަލިވެ އަސަދުއްދީނަށް މިސްރުގެ ވެރިކަން ލިބިވަޑައިގެން. އެއަށްފަހު ދުވަސްކޮޅެއް ވީތަނާ އަސަދުއްދީނު ދެމިއޮތުމުގެ އާލަމަށް ދަތުރު ކުރައްވައިފި. އަސަދުއްދީނު އަވަހާރަވުމަށްފަހު މިސްރުގެ ވަޒީރުކަން ލިބިވަޑައިގަތީ ޞަލާޙުއްދީނަށް. ދުވަސްކޮޅެއްގެ ފަހުން ޞަލާޙުއްދީނަށް މިސްރުގެ ރަސްކަން ލިބިވަޑައިގެންފި. ޞަލާޙުއްދީނު މިސްރުގަ ރަސްކަން ކުރެއްވި ގޮތުން ޞަލާޙުއްދީނަކީ ފުރިހަމަ މާނާގަ ތެދުވެރި މުސްލިމް ރަސްކަލެއްކަން ސާބިތުވި. އަދި މުޅި ޔޫރަޕްގަވެސް ޞަލާޙުއްދީންގެ ނަންފުޅު މަޝްހޫރުވި. އޭރު އަލް ގުދުސްގެ ވެރިކަމުގަ ތިބީ ނަޞާރާއިން. މިބައިމީހުންނަށް މި ޚަބަރު ލިބިގެން ޞަލާޙުއްދީން އެބައިމީހުންނާ ހަނގުރާމަޔަށް ވަޑައިގެންފާނެތީ ވަރަށް ކަންބޮޑުވެ ބިރުގަތް. ނަމަވެސް އޭރު ޞަލާޙުއްދީން އެބައިމީހުންނާ ހަނގުރާމަޔަށް ވަޑައިގަންނަވާކަށެއް ގަސްތެއް ނުކުރައްވާ. އޭނާ ބޭނުންފުޅުވަނީ އިސްލާމުންގެ ލަޝްކަރުގެ ބާރު ގަދަވަންދެން ލަސްކޮށްލެއްވުމަށް. އެއަށްފަހު ޞަލާޙުއްދީން ހަނގުރާމަ ކުރައްވާ ފަތަޙަ ކުރެއްވީ ސީރިޔާ. ސީރިޔާ ޞަލާޙުއްދީންގެ ބާރުގެ ދަށަށް އައުމުން ޞަލާޙުއްދީންގެ ބާރު ގަދަވި. ދެން ޞަލާޙުއްދީން ބޭނުންފުޅުވީ އަލް ޤުދުސް އިސްލާމުންގެ އަތްދަށަށް ގެނެވޭތޯ މަސައްކަތް ކުރެއްވުމަށް. މިކަމަށްޓަކާ ވަރަށް ވަރުގަދަ ހަނގުރާމައެއް ކުރައްވަން ޖެހިވަޑައިގެންނެވި. މި ހަނގުރާމާގަ ވަރަށް ގިނަ މީހުން ގަތުލުވެސް ވި. އެންމެ ފަހުން ފަތަޙަ ލިބުނީ އިސްލާމުންނަށް. މިފަހަރު އަލް ޤުދުސް އިސްލާމުންގެ އަތްދަށަށް މިއައީ 100 އަހަރަށްވުރެ ގިނަ ދުވަސް ވަންދެން ނަޞާރާއިންގެ އަތްދަށުގަ އޮތުމަށްފަހު. އެއަށްފަހު އެތަނުގެ އުސް މުންނާރުތަކުން ބަންގީގެ އަޑު އިވެން ފަށާފި. އަލް ޤުދުސް ފަތަޙަވުމަށްފަހު ވަރަށް ގިނަ ނަޞާރާއިން ހައްޔަރުވެގެން އިސްލާމުންގެ ލަޝްކަރަށް ގެނެވުނު. އެބައިމީހުން ހީކޮށްގެން ތިބީ އޭގެ އެތަކެއް އަހަރު ކުރިން ކުރެވުނު ހަނގުރާމަތަކުގަ ނަޞާރާއިންނަށް ފަތަޙަ ލިބުނީމާ، އެބައިމީހުން ވަރަށް ގިނަ މުސްލިމުން ގަތުލު ކުރި ގޮތަށް ޞަލާޙުއްދީން ވެސް އެބައިމީހުންނާމެދު ޢަމަލު ކުރައްވާނެ ކަމަށް. ނަމަވެސް ޞަލާޙުއްދީން އެބައިމީހުންނާމެދު ކަންތައް ކުރެއްވީ ނުހަނު އޯގާވެރިކަމާއެކު. އެއިން އެކަކުވެސް ގަތުލެއް ނުކުރައްވާ. ހައްޔަރުކޮށްގެން ގެނެވުނު ނަޞާރާއިންގެ އެންމެން މިނިވަން ކުރައްވާ ދޫކޮށްލެއްވި. އޭރު އިނގިރޭސި ވިލާތުގެ ތަޚްތުގަ ހުރި ކިންގް ރިޗާޑްވެސް ވަރަށް ބޮޑު ލަޝްކަރަކާއެކު އަލް ޤުދުސަށް ގޮސް އެތަން އަނބުރާ އަތުލުމަށް އުޅުނު. ނަމަވެސް ވަރުގަދަ ހަނގުރާމަތަކެއް ހިނގުމަށްފަހު ފަތަޙަ ލިބިވަޑައިގަތީ ޞަލާޙުއްދީނުލް އައްޔޫބީއަށް. ނަތީޖާއެއްގޮތުން ކިންގް ރިޗާޑަށްވެސް ޞަލާޙުއްދީންގެ ހިތްވަރުފުޅު ގަދަކަމާ ކުޅަދާނަފުޅުކަން ވިސްނިގެން އެކަން ގަބޫލުކޮށް ޞުލްޙަވި. އަލް ޤުދުސް އިސްލާމުންގެ އަތްދަށަށް އައިސް އެތާނގެ ވެރިކަން ހަމަޖައްސަވާފަ ޞަލާޙުއްދީން ދިމިޝްޤަށް ވަޑައިގެން އެތާނގެ ރަސްކަމުގަ ހުންނެވި. އޭނާ މީސްތަކުންނާމެދު ކަންތައްތައް ބަލަހައްޓަވާލެއް ރަނގަޅުކަމުން ދިމިޝްޤުގެ އެންމެން ވެސް ޞަލާޙުއްދީން ދެކެ ލޯބިވޭ. ޞަލާޙުއްދީނުލް އައްޔޫބީ އަވަހާރަވީ އުމުރުފުޅުން 55 އަހަރުފުޅުގަ ދިމިޝްޤުގަ. ޞަލާޙުއްދީނަކީ އިސްލާމީ ތާރީޚުގަވެސް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަން ލިބިވަޑައިގެންފައިވާ ބޭފުޅެއް. މުޅި ދުނިޔެއަށް މަޝްހޫރުވެފައިވާ ހިތްވަރުގަދަ ސިފައިންގެ ވެރިއެއް. އޭނާގެ ދަށުގައިވާ އެންމެން ދެކެ ލޯބިފުޅުވާ ތެދުވެރި އިޚްލާޞްތެރި ދީލަތިވެރިއެއް.